హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ స్పెషల్ సోయా పెప్పర్ మష్రూమ్. రెస్టారెంట్ స్టైల్లోనే ఇంట్లోనే తక్కువ ఇంగ్రీడియంట్స్తో చాలా టేస్టీగా కలర్ఫుల్గా దీన్ని తయారు చేసుకోవచ్చు. అది ఎలానో ఈ వీడియోలో చూసేద్దాం. ఎమ్మీగా చాలా బాగుంటుంది ఈ రెసిపీ. ముందుగా స్టవ్ వెలిగించుకొని ఒక పాన్ పెట్టుకుందాం. ఇందులోకి ఆయిల్ వేసుకుందాం 1 టేబుల్ స్పూన్. అలానే జీలకర్ర 1 టీ స్పూన్, 2 పచ్చిమిర్చి చీలికలు, సన్నగా తరిగిన 1 కప్పు ఉల్లిపాయ ముక్కలు వేసుకొని దూరగా వేయించుకోవాలి. ఒక 2 నిమిషాల పాటు కలుపుకుంటూ వేయించుకుందాం. సో ఇది వేగిన తర్వాత ఇందులోకి కట్ చేసి వాష్ చేసిన మష్రూమ్ పీసెస్ 100 గ్రామ్స్ అనేది యాడ్ చేసుకుందాం. మష్రూమ్ అన్నది మనకి మెత్తబడేంత వరకు కుక్ చేసుకోవాలి. అలానే ఇందులోకి ఇప్పుడు రుచికి సరిపడగా సాల్ట్ అనేది కూడా యాడ్ చేసుకుందాం. సింపుల్గా ఓన్లీ తక్కువ ఇంగ్రీడియంట్స్తో ఎమ్మీగా దీన్ని తయారు చేసుకోవచ్చు. సో ఇప్పుడు మూత పెట్టుకొని దీన్ని కాస్త మగ్గించుకుందాం. 5 నిమిషాలు మగ్గించిన తర్వాత మూత తీసి చూస్తే మనకి మష్రూమ్ అనేది చక్కగా కుక్ అయి ఉంటుంది. ఇప్పుడు ఇందులోకి 1 టీ స్పూన్ పెప్పర్ పౌడర్ అని యాడ్ చేస్తున్నాను. అలానే సోయా సాస్ అన్నది కూడా 1 టీ స్పూన్ యాడ్ చేద్దాం. మరొక 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. చాట్ మసాలా 1 టీ స్పూన్ అది కూడా యాడ్ చేస్తున్నాను. టేస్టీగా చాలా బాగుంటుంది. కలర్ఫుల్గా ఈవినింగ్ టైంలోని స్నాక్ కింద జస్ట్ దీన్ని డైరెక్ట్గా అలా తినేయచ్చు. ఒకసారి ఇలా మష్రూమ్తో డిఫరెంట్గా ట్రై చేయండి, మీకు కూడా నచ్చుతుంది. అలానే నా రెసిపీ మీకు ఎలా అనిపించింది అనేది నాకు కామెంట్ చేయండి. ఇప్పుడు నాకు ఇది రెడీ అయిపోయింది. సో ఒక బౌల్లో సర్వ్ చేసుకుని అంతే. ఎంతో టేస్టీగా ఉండి సోయా పెప్పర్ మష్రూమ్ ఫ్రై అనేది మనకి రెడీ అయిపోయింది. మరి మీకు నచ్చిందా? అయితే ఒక లైక్ చేయండి. నా ఛానల్ మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.